여러분 중에 혹시 가족의 엄청난 코골이 때문에 밤잠 설쳐본 적 있으신가요? 보통 한 베개를 막 던지고 싶잖아요. 아, 그렇죠. 진짜 괴롭거든요. 네, 그런데 오늘 저희가 다룰 자료를 보면요. 그 코골이가 단순한 소음이 아니라는 겁니다. 우주의 별자리와 연결돼서 굳어버린 여러분의 몸을 깨우는 일종의 전신 진동 축복일 수도 있다는 거죠. 진짜 황당하게 들리실 텐데요. 일상적인 상식을 완전히 뒤집는 거니까요. 그러니까요. 바로 그게 오늘 저의 딥다이브의 미션입니다. 동양 천문학이랑 세종대왕의 훈민정음, 그리고 현대 양자역학을 하나로 엮은 전종일 저자의 한울림 공모자 정론학을 파헤쳐 볼 건데요. 네, 아주 흥미로운 주제죠? 미리 분명히 해둘 게 있습니다. 저희가 이 이론을 무슨 완벽한 과학적 진리다 이렇게 옹호하려는 건 절대 아니고요. 원문이 제시하는 그 우주와 인체의 연결고리가 워낙 독창적이니까 이 거대한 사육체계를 그냥 객관적으로 탐험해보자는 거죠. 맞습니다. 이 이론을 이해하시려면 우선 우주가 어떻게 돌아가는지 설명하는 공, 모, 자 이렇게 세 가지 개념을 좀 잡으셔야 합니다. 공모자요? 네, 저자는 우주의 근원이자 무한한 잠재력을 뜻하는 공을 집 전체를 데우는 아주 거대한 보일러실에 비유하더라고요. 잠깐만요. 보일러실이 공이라면 그럼 현상계에 나타난 우리 몸이나 눈에 보이는 물질들은 방을 데우는 그 구체적인 온기, 그러니까 자가 되는 거네요. 정확합니다. 근데 보일러실 열기가 거실로 오려면 그 사이를 연결하는 배관 같은 게 필요하잖아요. 그게 파동 역할을 하는 뭐인 건가요? 와, 저자의 논리를 완벽하게 짚으셨네요. 그 공의 에너지가 파동이라는 배관을 통해서 육체로 전달되는 구조거든요. 여기서 진짜 중요한 포인트가 있습니다. 어떤 포인트죠? 우리가 겪는 질병이 보일러 자체의 결함이 아니라는 거예요. 두려움이나 고정관념 같은 부정적 의식 때문에 이 파동 배관이 꼬이거나 막혔을 때 발생하는 약간 구조적 마찰음이 바로 고통이자 질병이라는 해석이죠. 배관이 꼬이면 병이 난다는 논리군요. 근데 여기서 의문이 하나 생기는데요. 우주의 거대한 보일러실 에너지가 도대체 어떤 물리적인 메커니즘으로 우리 몸이라는 작은 방에 딱 꽂히는 건가요? 무선 충전도 아닐 테고요. 바로 거기서 이 이론의 가장 독특한 개념인 28공명이 등장합니다. 하늘에는 28수의 별자리가 있잖아요. 네, 동양 천문학에서 말하는 28수요. 그리고 우리 몸에는 척추를 포함해서 핵심적인 28마디의 관절 신경망이 있습니다. 저자는 이 거대한 우주와 미세한 인체의 주파수를 딱 동기화시키는 매개체로 세종대왕의 훈민정음 28자를 지목합니다. 훈민정음이요? 아니, 세종대왕이 양자역학 주파수 안테나를 의도적으로 발명했다는 말씀이신가요? 언어는 그냥 사람끼리 소통하려고 만든 거잖아요. 일반적으로는 그렇게 생각하죠. 그런데 단순한 기호가 아니라는 게 핵심입니다. 우리가 한글의 특정 발음을 낼 때 성대랑 뼈마디에 아주 미세한 진동이 발생하거든요. 물리적인 진동이요? 네, 이 진동수가 우주의 특정 별자리가 뿜어내는 배경 복사파랑 마치 소리급세처럼 딱 공명한다는 겁니다. 그러니까 바른 소리를 내는 행위 자체가 파동을 일으켜서 막힌 배관을 뚫고 뼈마디로 생명력을 끌어오는 과정이라는 거네요. 그렇죠. 바로 그겁니다. 그러면 아까 오프닝에서 말했던 코골이도 결국 같은 맥락이겠어요. 질병이 배관이 막힌 상태라면 코골이는 그 배관을 뚫어내는 물리적인 공사 과정인 거군요. 맞습니다. 우리가 깨어있을 때는 스트레스나 집착으로 몸의 입자를 딱딱하게 경직시키잖아요. 근데 잠이 들면 방어적인 의식이 싹 물러나죠. 무장해제 되는 거네요? 네, 그 틈을 타서 막힌 배관에 아주 강력한 진동을 일으키는 겁니다. 굳은 입자를 부숴버리고 원래의 건강한 파장으로 되돌리는 무의식의 치유 공정. 저자는 이걸 복본의 과정이라고 부르는데 이게 바로 코골이라는 거죠. 주변 분들의 코골이가 질병이 아니라 살려고 발버둥 치는 자가 치유 시스템이었다니. 듣고 계신 여러분 중에 지금 목버근하신 분들은 이 진동 원리가 꽤 솔깃하시겠는데요? 사실 이 파동의 논리를 끝까지 쭉 밀고 가면요. 삶과 죽음의 경계도 무너져 내립니다. 우리는 매일 밤 잠들 때 시공간이 아예 없는 양자역학적 제로 포인트 필드, 즉 공으로 돌아가거든요. 네, 저녁마다 보일러실로 돌아가는 거군요. 그렇죠. 저자는 죽음 역시 이와 완전히 동일한 주파수 내역으로 이동하는 것뿐이라고 봅니다. 아침에 눈을 뜨면 잠이고 영원히 파동 상태로 머물면 그게 죽음인 거죠. 그러니까 물이 수증기가 된다고 해서 물의 본질이 사라지는 게 아니잖아요. 우리도 단단한 입자 상태에서 결합이 풀려서 그냥 본래의 파동으로 돌아갈 뿐이지 완전히 소멸하는 건 아니라는 거군요. 맞아요.
결국 시공간 밖의 제로포인트 필드에서는 1초나 억만 년이나 전혀 다르지 않으니까요. 사라지는 존재는 없다는 이 순환의 원리를 딱 이해하면 질병이나 죽음을 향한 무거운 집착을 확 버릴 수 있게 되는 겁니다. 아, 그래서 저자가 막힌 배관을 뚫는 최고의 공명 진동수로 하하하하 하고 크게 웃는 걸 권하는 거였군요. 단순히 긍정적으로 생각하라는, 아니 그 감정적인 조언이 아니었네요. 네, 진짜로 몸의 진동수를 팍 높여서 굳어버린 입자를 털어내라는 아주 물리적인 처방인 셈이죠. 이 평소 무심코 내뱉는 말 한마디가 단순한 소리가 아니라 여러분의 척추를 울리고 저 우주의 별자리와 공명에서 몸의 배열을 바꾸는 강력한 물리적 파동이라면 어떨까요? 정말 입 밖으로 내는 말을 신중하게 고르게 되겠죠. 그러니까요. 이 딥다이브 방송이 끝난 직후 여러분이 세상에 던질 첫 마디는 과연 무엇이 되어야 할까요? 한번 깊게 고민해 보시길 바랍니다.